สวัสดีค่ะ ขอต้อนรับเข้าสู่ช่องป้าจำลองสหายหลายคน เดี๋ยวโยนมาละเสี่ยว ไปหาแต่เฮือนพุ้น ป้าดีๆ มาละ มึงไปรถผู้ใด ไผไปรถผู้ใดก็เอารถกูมา มึงมารถหยัง เอาก็มามอเตอร์ไซค์ นี่ขับมอเตอร์ไซค์ไปนะ เออ มึงมาถ่ายเอากูนี่ กูตัดผม เชลยอีนายเอ ไปเที่ยวไทยนะ บ่แม่นมา เฮ้ย ตาชวนอยู่บ่วะ กูเด้ถูก เออ วันไปละก่อนการคนสวย ชิโล เหล้ายาปลาปิ้งเลี้ยงเต็มที่ เย้ มึงนี่ขับมอเตอร์ไซค์เป็นอะไรอีก เออ เป็นละ เฮ็ดพี่สัง โอ้ยขี้คุย มึงมีปัญหากับกูบ่เดดิ จ้า จ้า ฮะ ถ้าแม่นกูบ่เห็นนะนะ กูละเชื่อมึงเลยนะ มึงมาตั๋วกู อีตาล่อนนะบอก ตลอดมาเที่ยง เออ มันโทรขึ้นไปบอก เออ มันนั่นไป มันไปติดแอร์ มันมาเที่ยง โอ้ยลงคนได้เห็นได้ไหมนี่ นี่เบิ่ง คนที่ได้เกิดงามนี่เบิ่ง เออ มีแต่คนสวยๆ ว่ะ โอ้ย ฮัลโหล ประมาณบ่าย 2 อันนี้ใครเหรอ ฮะ แต่ทางนี้นะ ยังไม่เรียกชัวร์อยู่ดี เดีย อ๋อ เดียอยู่ไส ของปลอม อ๋อ ประมาณบ่าย 2 รวมตัวลงไปวัดกูเลย บ่แล้วรถสิมาจอดอยู่บ่าย 1 โอ้ ค่ะ สิมาซ้อมรำอยู่นี่อีกรอบนึงก่อนแล้วจะไม่ไป อยู่เฮือนไปเอง แม่นผู้ใดเป็นหัวหน้านางรำนะ ชาว เอ๊ะ หัวหน้านางรำกับอะไรคุยอยู่นี่ ครูเดียจ้า โอ้ บ่าย 2 อยู่ตรง บ่ายโมงบ่ค่ะสิมา บ่ายโมงอยู่เฮือนไปเอง นางรำบ้านเฮากี่ร้อยคน จ้ะ ไม่ถึง 100 ประมาณ 30 ไปแล้ว 300 ค่ะ ทั่วละโคตรคักๆ อ้าว แก้ว นี่เขาว่า ลินยังบ่มีคน อายุ นี่ เอ้า เที่ยวก็เที่ยว บ่กินลาบกระแต น่าสิเอาลาบกระแต เอากระแตมา มึงว่าได้ๆ นะ เที่ยวต่อเที่ยว บ่กินลาบกระแตบ่ สิได้ลาบกระแต มันบ่มีนะ หายาก โอ้ย แต่มีกูก็บ่กิน กูก็บ่กินแล้วเนี่ย ได้เอบ่คืออ้วนแท้วะ อ้วนหั้นแล้ว อยู่ดีกินแซ่บเนาะ จ้า อ้วนจนยังสิได้กิ้งไป ไปฮอดเฮือน ปิดประตู ไปเมือเมือ เดียทำผมไหม ลืมถาม ไปสู่เอเต็นซ้ำงามว่าอีทูนเนาะ เอเต็น เออ อีเดียมาเฮ็ดผมมันสิเฮ็ดอยู่บ่ ฮะ จะไปกินข้าว มีตุ้มหูอันเดียวอีนี่ หูกูตัน กูใส่บ่ได้ กูไม่แทง กูเจ็บ อีเบะเลยซะ คือบ่เห็นในเฮือน ฮะ บ่เห็นอีเบะในเฮือน อีเบะก็อยู่ในเฮือนน่ะเด้ อยู่เฮือน บ่เห็น กันจะไปช่องเบิ่งล่ะ ที่มันงอนะนะ นางรำบ้านนางอย โอ้ยแก้วอีกแล้ว ไข่ไข่อะไรวันแล้ว เขาเลิกชั่วโมง ค่ำพุ้นบ่ เออเต็น ค่ำพุ้นบ่ เขาสั่งเลิก ที่มันพูด 3 โมงไปแห่ สะ ฮู้แล้ว สะ แล้วเขามีหมอลำบ่มื้อแลง มีอยู่เดียวนี้ในวัดนะ ไป เฮ้ย เอากินเบียร์แล้วก็ลงไปเบิ่ง มีเดียวนี่ ในวัดนะ มีหมอลำ เดี๋ยวจะไปลุยเฮือนผู้ใหญ่น้อม สิได้เฮือนผู้ใหญ่น้อม อยู่ทางนั้นล่ะ มิตรสน้อย โอ้ย ขึ้นไปบ้านกะกุ้งแล้ว ไปแล้วเด้อ เฮือนข้อยนะ ยายลอง เออ ไปเบิ่งเฮือน ไปแล้วเห็นแต่ไก่สะฮะ ข้อยว่า ลงวัดสิจ๊ะ ไอ้น้ำเดียวแล้วไปถ่ายเอานางรำพร้อม ข้อยสิไลฟ์สดเด้มื้อนี้ ก็บ้านรวมตัวพู้นแล้ว เออ อันนี้ยังบ่ได้แต่ง ยังบ่ได้แต่งชุด แต่งเบิ่งซื่อๆ บ่ นอนเฝ้า นอนเฝ้าข้าวอยู่ ปลาข้าวบ้านเจ้าคือหลายแท้ สี่เนาะเนาะ ปลาเบิ่งในอยู่นะ ข้าวบ้านข้าวนะ ข้าวบ้านตุข้อยนะสีนะซ่ำนี้ละ เอาลงมาสี เอาหลายพิลึก ลงมาสีแต่พี่ บ่มาสีแล้วไก่ เอาเฮ็ดอีสานคนมาสีเขาก็ทำเฮ็ดยากเขาเอาเขาไปเอาของเขากับแม่นแล้วเนาะ เอาเท่าใด กินไม่เป็น มันทางลาวเอาไปสีสอง เขาก็เอาอันนี้แหละ สองหลังลงสีเขาเอาเอง ไปสิได้บัดนี้ ลองเฮือนบ่หรือสิอยู่ มาเลยเด้ มาแต่เฮือนว่าไปกินข้าวนะฮันบ่ กินกับจ้ะ กินกับหมกปลา เออ งาน เอาตู้บ่กินเนื้อ ตู้ก็บ่ซื้อเนื้อแล้วเนาะ เออ แต่เก่าคือกินอยู่ เด้ แล้วก็สั่งแบบยำอีชิงกินก็ได้ ไปติด มึงหมดสิเลี้ยงกูนะ ยำนะ มึงอะแล้วเลี้ยงกู บ้าบ่ บุญบ้านเจ้าของ พันให้ผู้อื่นเลี้ยง กูจะนึก บ่ พี่น้องมาบุญบ้านเจ้าเอง พันให้แขกเลี้ยง ไม่เกี่ยว บุญไม่บุญ มึงมา มึงก็ต้องเลี้ยง โอ้ย เกี่ยวแท้ การนะ คำบุญบ้านกัน กันไม่ให้เลี้ยงเลย ไปวัดได้อาจารย์ดาวอะวะ ไปกินแต่วัดบ่ดาว วัดสังมันไปหามาให้เฮากินกับพี่ หามาพี่บ่ เออ ลำมึงนู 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 เขาพรแบบใด ไปเอามากับพี่ เอาพรเข้าในกล้องเขานี่ พร ไปแล้วมันเป็นสิได้เต้นหมอลำซิ่ง ครู หุ้ย จักละ ขึ้นครูก่อน เขายังบ่ทันได้ฝึกให้พรบ่ ยัง โอ้ย บ่าย 2 มึงสิไปอยู่บ่ถ่าย สุดก็ยังบ่ ไป กูถ่ายจนค่ำโห กินข้าวแล้วจังลงวัดไปยูทูบเบอร์ต่อ กูถ่ายจนค่ำ กูไลฟ์สดให้ ไปเอามาพี่เลย เดี๋ยวเราไป โดน ฮะ กูไลฟ์สดให้เขาเห็นทั่วโลกมื้อนี้นะ อันฮอด 5 ทุ่มหนึ่งพุ้น เพราะว่ากลับขึ้นมาน่ะ 5 โมง 6 โมง ทุ่มหนึ่ง เออ มึงก็ไปถ่ายเอาฮอดอยู่คู่พระเวทพุ้นแหละ คำโตพาเอาเมือเลย มันเมืออยู่ เออ แล้วมันสิลงมาฮับ อ่ะ คำมีธุระหา มันยังบ่เมือบ่ อันคำแม่นนะ ก็ให้ลูกเมือส่ง คันมันบ่เมา อิตาลอนนะ เออ บ่ได้อึดขาเมือค่ะ พี่มัวไว้อยู่นี่ ปีหน้าจังเมือก็สิเป็นสัง บ้า กูต้องมีงานทำ ทำหาสังมื้อละหัวมึงก็นั่งนอนแดกเบียร์ ชิโล มื้อซืนมื้อนึงอะเนาะ เออ สายรายงานว่ามึงน่ะกินเบียร์อย่างเดียว ผู้ใดวะ เหล้าอย่างเดียวอะ ว่า เมื่อวันที่ 10 อุ้ย บ่เป็นความจริง ถามอายุนี่ วันที่ 11 ไม่ใช่ วันที่ 9 หลาย กูแม่นคนนิสัยตะกี้เหรอ เปลี่ยนใหม่เหรอ โอ้ พวกอีนายนั้น บ้านที่สิไปแห่พระเวทก็ห่วงข้าวเขาได้บ้าน เดี๋ยวยังคุยกันอยู่ คือเดียวอยู่นี่ กะย่า อันนี้สองมื้อ อยากเป็นแต่กะย่า คือหลังจากนี้ไปเราคือปิดแล้ว ไม่รับใคร เพราะว่าเอาไว้ก็กลัวมันหาย บ่มี บ่แม่นบ่รับใคร ว่าเพิ่นเขามาสี่อันนี้นี่ อิตาลอนน่ะมา มันยังบ่มาบ่ มันมาเที่ยง มันไปติดแอร์อยู่ตะเมือง นำจะได้อ่านดูนี่ มาสี่มาเอา เก็บเข้าไปไว้ เที่ยงแล้วนี่ บ่เอาจักกะสี่ข้าว สี่กินมากิโลด มากินกันเป็นโทษเลยเนาะ เป็นโทษพี่ช้างเขาบ่มาเอาประกาศแล้ว อาจจะได้ บ่ลักแล้ว นี่มาคุมพระเดชนี่ บ้านนางอย ก็มีโรงสีกระทบนี่เหรอ เจ้ามีโรงสีบ่ เสี่ยวบัดฮอดมีโทร บัดผู้อื่นบัดโทร แจ้งความ เนาะ เออเต้น คุณละเปิดเสี่ยวอันนี้ก็ปันนะ อีหลี ฮอดอยากเลิกเป็นเสี่ยวกับมันพุ้น อะไรนะ แม่ห้างเอาบุญอยู่ได้ซอซ่าเมาสิมาเฮ็ดหยัง เออเต้นบ่ได้ไปขายของตลาดบ่ บ่ไปแล้วมื้อนี้ว่าอันนี้ ไปโอ้แล้ว ของงานแล้ว เดี๋ยววันธรรมดาก็ไป จบแล้วประมาณนี้ ง่วงยาวมาให้